สวัสดีครับ ป่องนี่อีสานนะครับพี่น้อง มื้อนี้ครับบ่ได้ไปไสครับ ว่างเว้นจากภารกิจหลักครับ เฒ่าแก่พาเพิ่นมาหาปลาอยู่คลองหน้าบ้านครับนี่ เพิ่นเอิ้นเอาดางล้อมดิน นี่ครับนี่ เพิ่นลอกของพร้อมครับ ได้ปลาพร้อม ลอกของพร้อมครับ ได้ผลประโยชน์สองต่อครับนี่ นี่ครับพุ่นน่ะ มีแต่ทีมงานตัดอ้อยเด้ครับผม เบิ่งก่อน มื้อนี้บ่ได้ตัดครับ มื้อนี้มาหาปลา หาปลาไปอยู่ไปกินครับ ตามวิถีอีสานบ้านเฮาล่ะพี่น้อง นี่ครับ เพิ่นว่าไคก็หันใจถิ่มซื่อๆ ว่าซั่น ตอนนี้ขั้นตอนลอกเอาอันนี้ออกขึ้นอยู่ครับ บ่ทันได้ปลาดอก นี่ ลอกของอยู่ช่วงนี้ พอแล้ว เต้นที่โกมันหรอก บ่ได้หรอกนะ เอาฮอดซื้อเลย ฮอดต้นที่ค้านนี่บ่ ต้นลำนี่บ่ ไปไหมเนาะ นี่ครับขั้นตอนครับ ค่อยเลียบไป เลียบแฮงบ่ได้ มันสิลอย ปลามันสิออก โอ้ย เดี๋ยวนะครับ ปลามันห้าวครับ ปลามันเต้น ของหน้าบ้านครับ ของนี่สิไหลลงอ่างครับ อ่างบ้านเพชรไปทางนั้น บ้านเพชรครับ ปลาอุดมสมบูรณ์ครับพี่น้อง เบิ่งมันเต้นอยู่ อันนี้เพิ่นไล่มาใกล้สิฮอดแล้วพุ่น มาฮอดนี่แล้วก็สิเอาเคียขึ้น แล้วเพิ่นก็สิหว่านครับ ตกต่ำ โอ้ย นี่ครับ ต้นกล้วยตาม เนาะ เนาะ สุดท้ายแล้ว ขึ้นฝั่งนี้ก็ได้หว่านแล้วพี่น้อง กว่า ฝั่งสุดท้ายแล้วครับเนี่ย พร้อมเลย นี่ครับ เบิ่งได้ปลาแล้ว ปลาชะโดครับ ได้แล้ว อันนี้บ่หว่านได้จับเอาซื่อๆ ครับนี่ โอ้ย ไปซ้ำ โอ้ย ไปแล้วตัวหนึ่ง ถ้าตัวมันล้านเขาบ่ตีเด้อ กระจอกเงินแสนมันเนาะ นี่พี่น้องเพิ่นสิซ้อนเอา เพิ่นเอาแหซ้อน ว่าอย่างพอดี ซ้อนทั้งหว่าน โอ้ โดดข้ามเซไป โดดเก่งแท้วะ ราคาสูตรเด้อ มันโดดจริง เฮ้ย เป็นแบบนี้แล้วนะ โอ้ มันลอยเป็นแพใหญ่ๆ แล้ว คันมันนั่น มันเต้นออกอีกแล้ว ฟังอาจารย์ จัดแล้วพี่น้อง จัดแล้ว ลากแหซ้อน ฮึบ ฮึบ เฮ้ย โอ้ เต้นออกไปเลย โอ้ คุ้งดิ ออกทำตัวหนึ่ง คุ้ง คุ้ง ปลาหลายตัวอยู่ ตำนี่นะเนี่ย เบิ่งพี่น้อง เบิ่งปลา เบิ่งมีปลา โอ้ ชะโด วันนี้ก็ถือ ขออนุญาตเถอะวะ ปลาชะโดครับ บางนี่คือ อันนี้ปลาโสด อันนี้ปลาชะโด บางนี่ติด มันบ่ตาย มันห่าวอยู่นี่ อันนี้ปลาอีไทย หลายตัวอยู่วะ นี่ปลาโสดเด้อพี่น้อง นี่ปลาโสด ให้ลงปลาดูสักเล็ก นี่ เห็นนอนนี่ ปลาชะโดน้อย นี่ปลาโสด ปลาอีไทย ปลานกเขา งูกับปลานกเขา อันเดียวกันละ ภาษาไทย บ้านนอกเพิ่นเอิ้นไปคนละอย่าง ใส่ถุงเดี๋ยวหลายๆ เลยเพิ่น ใส่ถุง ใส่แบบใด ถุงหลายๆ เลย ถุงสองหลัก เดี๋ยวเลี้ยงอยู่กับพี่น้องกว่า อยู่ในเรือก็มีอีกครับ อยู่ในเรือก็อีกหลายอยู่กว่า โอ้ คือหลายตัวแต่ตอนนี้ไหม โอ้ บ่ไปล้อมอีกเว้ย เจ็บจาก่อนเว้ย โอ้ หนักก็พี่น้องคนน่ะ กล้องมันหลอกตาที่ดอกคนหนักอ้นต้นเลย อยู่ในเรือก็บ่เอาขึ้นมา โอ้ เป็นโลนะ เอาตั้งเนี่ย ว่าปลากดอะ เป็นโลเลยวะ ปลากดติดใจอยู่หัวครับพุ่น ปลากดก็มี ว่ามันเต้นดงเดงดงเดงอยู่ เพิ่นเซาหาแล้วพุ่น เอาหน่อย โลมันตั้งเดี๋ยววะ นี่ปลาขาวสวย แม่นบ่ชาโดด ยัง จับเอาปลาไหมพุ่นอะ ยัง ปลา ปลา ไหนอะ นี่ไหน นี่จ้า ยกตีนขึ้น ยกตีนขึ้น เดี๋ยวยกตีนขึ้นก่อนครับ อันนี้น้องบั้งสุดท้ายแล้ว บั้งเก็บจาครับ บั้งเก็บจา บอกเพิ่นน้อยๆ เราได้ปลากด ปลากดพี่น้อง ปลากด อ๋อ มาเด้อ ไอ้สะดุ้งครับ ปลากด ปุ๊บ ปลากด ปลากด โอ้ โชว์ โชว์ ครับ ปลากดโชว์ก่อน เดี๋ยวเอามาโชว์มัน นี่ นี่ มันจะจับเป็นเพื่อนพี่น้อง ปลากดพี่น้อง ปลากดใหญ่ครับ ก็พอดีๆ แล้ว บ่ใหญ่แท้ส่ำแขนดอกว่า นี่ครับ บั้งสุดท้ายแล้วพวก บั้งเก็บจาแล้ว รวมยอดแล้วครับ บ่ ตลาดบ่ขม แดงของผู้ใดอยู่หั่นกำลังว่าน่ะ ปลาสะโด เออ ได้แล้ว เดี๋ยวจะมาแนบ ปลากด เนี่ย ปลาดุกก็มี ปลาค่อก็มีครับ เจ้าก็บ่ขมกินจนหมดเนี่ย สงสัยสิเป็นปลาดุก เอา บ่ขมมาว่า ผู้เจ้าเขาไปซื้อตลาดขมเลย อันนี้ปลากดครับ มื้อนี้มีปลาซิวเด้อมื้อนี้ อีดาว่านไม่ก็ขมเด้อ พี่กายบ่มีนี่ ปลาสะโด ไหนมันเอาไหนไว้น่ะ เป็นดอกแล้วมันเอาไหนไว้ มันขายพันธุ์ แม่นบ่ จะไปซื้อเมื่อวานไหม กันบ้าง กันบ่เอา ผมจะไปกินของมัน มันยังได้หลบกิน กินเมื่อคืนเมื่อวานไหม